আসসালামু আলাইকুম ভিউয়ার্স, বিগত 2 দিনে আমরা পেজো নাটক দিতে পারছি না, কারণ আমরা একটা বিয়ার প্রোগ্রামো বিজি আছলাম। তো বিয়াটা আর কেউর নায়, আমরার ডাইরেক্টর খয়রুল আনাম ভাইর ভাতিজার বিয়া আছিল। সাধারণত আমরা এখন বিয়া শাদিত গেলে ভিডিও বানাই না, কিন্তু যেহেতু ডাইরেক্টরর ভাতিজা আর বিয়াটাত গিয়া খুব আমরা এনজয় করছি, অউ হিসাবে আমরা ভিডিও বানাইছি যাতে আপনারারে শেয়ার করতে পারি। খয়রুল ভাইর ভাতিজা মানে আমরা সবর ভাতিজা, আর তাইন তাইন সব ভাইয়াইন একলগে জয়েন্ট ফ্যামিলি, অতার লাগি তানর উপরে কিছু দায়িত্ব বেশি আছলো, যার কারণে আমরা সহযোগিতা করতে লাগছে এবং আমরা সহযোগিতা করছি। অতার লাগি আমরা লাস্ট 2 দিন কুনু জাত কিচ্ছু করতাম পারছি না, কুনু জাত ভিডিও আপলোড দিতাম পারছি না। কেউরর মনো আইতে পারে খয়রুল ভাইর বাড়িত বিয়া, তো তাইন ব্যস্ত থাকবা, বাকি এরা তো পারলা অনে। আসলে আমরা সবউ ব্যস্ত আছলাম এই অনুষ্ঠান লইয়া। তো এখন আমরা যেগুলা ভিডিও করছি কিছু আপনারারে দেখাইমু, আপনারা দেখতে থাকউক্কা। নিয়াজ ভাই, আইজ সারা ইনো জমা কিতা লাগি? আইজ জমা, ও দেখরা না নি আপনে? দেখিয়ার, আমি দেখিয়ার, বাকি দর্শক অকলর লাগি কিছু কও। দর্শক অকলর লাগি কিতা কইতাম, ওই তো আজকে তান শুভ বিবাহ উপলক্ষে তানে সাজাইয়া আমরা লইয়া যাইয়ার। কানো যাইয়ার? তো ছুটি গেছি আনাত। টঙ্গীত নি? টঙ্গীত। আচ্ছা। আপনাইনতর উপরে জিম্মা দিছি, বুঝছইন নি? আপনাইনতরে কইয়ার, দারো যারা বওয়াত, আমরা যেলা দিতরা অলা ঘুরাইয়া লইয়া আইবা। দিবা নি? শিওর তো? দেখেন ভাই, খানি ভালা অইছে নি? টেস্ট অইছে নি? হ্যাঁ, বঢ়িয়া, বঢ়িয়া। ভাই। আপনারা যারা আমার নিমন্ত্রণে সাড়া দিয়া আমার বাড়ির বিবাহ অনুষ্ঠানে উপস্থিত অইছইন, সবরে অশেষ ধন্যবাদ জানাইয়ার। আর দুঃখিত, আপনাইন্তরে বালা করি কিছু করতাম পারছি না, মেহমানদারি করতাম পারছি না। অনেকর অনেক ধরনর হয়তো কষ্ট অইছে, খাওয়া দাওয়ার দিক দিয়া, বিভিন্ন দিক দিয়া, যার কারণে আমি দুঃখিত। আর বিশেষ করি আরও কিছু ভাইয়াইন্তরে নিমন্ত্রণ দেওয়ার খুব ইচ্ছা আছিল, অনেক ভাইয়াইন আছইন, কিন্তু অইছে, মেইন কথা অইছে অনেকর কন্ট্যাক্ট নম্বর নাই। ইচ্ছা থাকা সত্ত্বেও তান তান গেছে দাওয়াত পৌঁছাইতাম পারছি না। অনেক শুভাকাঙ্ক্ষী আছইন বরাক কণ্ঠর, আপনারা দেশর বিদেশর বিভিন্ন জাগা থাকি আপনারা আমরার নাটকগুলা দেখইন, আমরারে সহযোগিতা করইন। তো এর মধ্যে অনেকর ইচ্ছা আছিল নিমন্ত্রণ করার, কিন্তু থাকা সত্ত্বেও আপনাইন্তর গেছে আমার নিমন্ত্রণ পৌঁছাইতাম পারছি না। তো আপনারা যেইন যেখান থাকি দেখরা বা এই ভিডিওগুলা দেখছইন, আপনারা দোয়া রাখবা। আর আমরার পরিবারটা অইলো আমরা যৌথ পরিবার, আমরা সব একসাথে আছি। তো আমরা সাত ভাই। তো আমরার মানে বড় ভাইর মানে বড় ছেলের বিয়া অইছে। তো আমার ভাতিজার লাগি আপনারা দোয়া করবা। আর আমরার পুরা ফ্যামিলির লাগি দোয়া করবা, আমরার বরাক কণ্ঠ পরিবারর লাগি দোয়া করবা। আর আগামী দিনে যদি এরকম কোনো অনুষ্ঠান অয়, আমরা চেষ্টা করমু আপনারা যারা মানে বাদ বাকি যেতা ভাইয়াইন আছইন সবর লগে যোগাযোগ করার। ধন্যবাদ।